ญายักษ์เอาไว้ พญายักษ์ พร้อมด้วยเสนาอามาตย์ ออกไปชมสวน ออกไปชมอุทยานดอกไม้ ก็ไปหันใส่ดอก ไปหันใส่ดอก ไปหันใส่ดอกดอกนึ่ง พญายักษ์ก็ไปหันใส่กุมารน้อยในดอก จึงอุ้มเอากุมารนั้น พญายักษ์อู้ขึ้นว่า เออ ก็ดีละ เฮาก็บ่ใค่มีลูกมีหลาน พญายักษ์ฮักเหมือนลูกเหมือนเต้า แล้วก็ใส่จื้อว่าสุมาลา เมื่อนางอาสะมาลา อาสะมาลา บ่ใจ้สุมาลา ใหญ่เป๋นสาว พญายักษ์ก็ได้สร้างผาสาทหื้อเป๋นตี้อยู่ของนางอาสะมาลา พญายักษ์ต๋นนี้ เวลาว่างๆ ก็ไปแอ่วในป่าในดง บังเอิญไปปะใส่เจ้านันทกุมารกับนางปทุมมาไกรสรตี้ก่ำลังหลับอยู่ ตี้ก่ำลังพักหลับพักนอนอยู่ ณ ข้างสระหนองใหญ่ ตังสองก่ำลังหลับอยู่พอดี ยักษ์ต๋นนั้นก็ล่ายมนต์คาถาหื้อหลับสนิทอีกเต๊อะ หื้อหลับเหมือนต๋ายก็ว่านะ เมื่อมันล่ายมนต์เรียบร้อย มันก็ไปอุ้มเอานางปทุมมาไกรสรมา ละหื้อนันทกุมารอยู่คนเดียว เมื่อมันได้นางปทุมมาไกรสรแล้วก็สยองขึ้นไปบนอากาศ ไปยังตี้อยู่ของมัน นางปทุมมาไกรสรเมื่อได้เวลาก็ตื่นขึ้นมา ตื่นขึ้นมาสะดุ้งผ่อไปเหนือผ่อใต้ อันนี้มันบ่ใจ้ตี้เฮามานอนกับนันทกุมารเนี่ย เออ มันบ่ใจ้ในป่าในดง มันเป๋นตี้ไหนกั๋นนี่ นางตกใจ๋ ผ่อไปผ่อมาก็ไปหันใส่ยักษ์อยู่ข้างๆ โอ้ มันขดมันเกียจด่ายักษ์ต่างๆ นานา เหตุใดจึงเอาข้ามาไว้อย่างตี้นี่ ข้าพักหลับนอนอยู่กับเจ้านันทกุมาร เออ ด่ากั๋นไปด่ากั๋นมา ยักษ์ก็มีความโขดความเกียจเหมือนกั๋นละ ด่ากั๋นไปด่ากั๋นมาต่างๆ นานา เอ๊ะ นางก็กึ๊ดใจ๋ได้ เอ๊ะ ถ้าเฮาขืนด่ามัน เฮาตกอยู่ในอุ้งมือของมันแล้วเนี่ย ถ้าเฮาขืนด่ามันเดี๋ยวจะงวบเฮาเป๋นอาหารเหรอ นางก็กึ๊ดในใจ๋ เออ เฮาจะต้องแกล้งทำดีต่อมัน เอาใจ๋มันจะดีกว่า ถ้ามันได้ใจ๋ ถ้ามันฟังกำเฮา มันเจื้อใจ๋เฮาแล้ว เฮาก้อยหนีออกไปจะดีกว่า นางก็กึ๊ดในใจ๋ เอาใจ๋มันดี ขืนเฮาขัดขืนมันคงฆ่าเฮาแน่ เมื่อมันต๋ายใจ๋แล้ว เฮาก้อยลักออกจากไป ทีนี้อยู่มาบ่เมินบ่นานนัก ยักษ์ก็ดีใจ๋ต๋ายใจ๋ว่า เออ มันอยู่ในก๋ำมือของเฮาแล้ว ฟังเฮาแล้ว จะต้องเอามันเป๋นเมียแน่ เมื่อยักษ์เผลอ นางก็ลักออกจากผาสาท ย่องๆ ออกไปเข้าป่าเข้าดงไป เปื้อจะไปหายังนันทกุมาร เออ เมื่อนางไปได้ 2-3 วันก็ไปปะใส่ศาลาของป้อพระฤๅษี จ๋ำได้ว่า เออ นี่เป๋นศาลาป้อพระฤๅษีตี้เฮาเกยออกจากนี่ไปก่อนต๋อนตี้นั้นไปมาปะนันทกุมาร ป้อพระฤๅษีก็ปลอบใจ๋ว่า เออ มันเป๋นวิบากกรรม ตี้ได้พลัดได้พรากกั๋น บ่เมินบ่นานก็จักป๊นวิบากกรรมละ นางก็ไปพักอยู่ตี้ผาสาทหลังเดิม ตี้เกยไปอยู่กับนันทกุมาร ย้อนกล่าวเถิงพญายักษ์ เมื่อตื่นขึ้นมาบ่หันนางนั้น บ่หันนางไกรสรก็จ้วยกั๋นเซาะหาล่ะ จ้วยกั๋นเซาะหา พญายักษ์ก็เซาะหา นันทกุมารตี้นอนอยู่ในป่าในดง ตื่นขึ้นมาก็บ่หันนางไกรสรเหมือนกั๋นละ เอาละ ปอออกศรัทธาญาติโยมตังหลาย ยักษ์ก็เซาะหา นันทกุมารก็เซาะหานางปทุมมาไกรสร ใผจะปะ ใผจะปบก่อน ก้อยติดต๋ามฮับฟังพระธรรมเตสนาจ๋ำปาสี่ต้น ต๋อนตี้ 15 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะ วิภายะ รัตติยา มหาสัตโต ปะปะตา โอระโหริตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊าจาวจุม อันมานั่งสุมมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัสสะ วิภาตายะ รัตติยา ดังนี้เป๋นต้น บัดนี้ ตัสสะ วิภาตายะ รัตติยา กั๋นคืนนั้นแจ้งแล้ว เจ้าหน่อแก้วจอมขวัญ ก็ผายผันราภาคลงจากดอยผา เปื้อไกลกาเตียวต่องเข้าสู่ห้องเวียงใจ๋ หันบ่ไก๋ไปนาสุดแดนป่าดงนา เปื้อไปเซาะหายังแก้วแก่นไท้ ปทุมมาไกรสร ย้อนอาวรณ์ใค่ฮู้ว่านางนั้นอยู่ตี้ใด หลงป่าไพรป่ากว้าง หรือม้วยม้างวำวาย หรือยักษ์ผีพายหยาบจ๊า ไปกุ้มคว้าปามา หน่อพุทธาลากล้าภาค ลงจากดอยหิน เถิงแดนดินไปต่ำ กาละพร่ำยามใด อันว่าเสนาในฮาวหาญแห่งยักษราชอาธรรม มีนานำมวลหมู่อันออกไปสู่ดงนา เปื้อแสวงหาเซาะสอดยังนางยอดบุญมี เข้าดงรีป่าไม้ไปรอดไกลดอยจันทน์ เขาก็ปากั๋นโห่ร้องสนั่นก้องดงดอน หน่อภูธรบุญใหญ่ฮู้แจ้งไขว้สัญญา จึงรอราพาผ่อ ตัดตี้หม้อต๋าต๋น จุมริปนยักกามาพร้อมหน้าเร็วปาน กั๋นเขาหันหน่อเต๊าต่างก็จื้นเย้ายินดีว่า โจคเรามีแต๊ใส วันนี้จักได้กิ๋นคนสัตว์ไพรสนป่ากว้าง คือแรดจ๊างกวางฟาน จิ๊นลำหวานแต่เล่า ยังบ่เต้าญิงจาย จิ๊นลำหลายนักกว่า จุมสัตว์ป่าดงนา จายนี่นา อ่อนน้อยนาจื้นจ้อยงามเล่า แม่จักเอากับกาบเกี้ยว บ่หวังเขี้ยวเรารา ย้อนเสนาผู้ใหญ่แบ่งบ่ไขว้เถิงกั๋น ควรยับมันเมือสู่ยังตี้อยู่เวียงใจ๋ แล้วเร็วไวรีบฮาวถวายแด่เต๊าหอคำ ยักษ์ดงดำมวลหมู่ต่างอู้ฟู่จ๋ากั๋นแล้วก็ผายผันเข้าใก้ หวังแวดไว้จุก้ำจุไปก็มีอันแลนา มหาสัตตุปนยัคคโยเทติสวา ส่วนนันทกุมารยศใหญ่ หน่อพระตี้ไหว้บุญนา เมื่อหันโยธายักกาเวทเป๋นต๋าใหญ่ใหญ่ ผ่อเสนาลายจุดาน เจ้าก็บ่สะต้านฉันใด บ่มีใจ๋ไหวหวั่น ใจ๋ตั้งมั่นสันดี ยออัญจุรีตั้งเก๊าไว้ ซึ่งเจ้าคุณหา คือต๋าประสาทตนวิเศษ จุบแจ๋งเปตตะรงญาณ แล้วก็สวดมนต์คานบ่จ๊า ไขปากต้าตวยไป ว่าดูรายักษ์จังไรตั๋วนา สูอย่าจ๊าเร็วปัน จุ่งปากั๋นมวลหมู่รีบปองปอกสู่เรือนสู กูอินดูจึงบอกสูจุ่งปอกบัดเดียวกั๋น บ่เร็วรีบกว่า กูจะฆ่าสูต๋าย ยักษ์ตังหลายหนุ่มเฒ่า ฟังกำเจ้าไขปัน เขาก็ปากั๋นโขดไม้ ยกดาบไว้เป๋นสาย พ่องมืนดาพ่องมืดดายปางเป่า หมายจะเข้ากุ้มกำ ต่างไขกำจ๊าถอย มีบ่น้อยนานา จะเข้ามาตี้ใก้ เขาบ่ได้ดังใจ๋ ร้อนปานไฟกองใหญ่ วังเวทไว้จุก้ำจุปาย ยักษ์ตังหลายหันหลาก ก็บ่จ้างปากกำใด เอาหอกดาบใส่สัตว์ใส่ หอกบ่ได้ก๋ายา หอกคมจาหักขาด เอาดาบฟาดสะสน บ่ถูกต๋นหน่อไท้ ดาบหักไขว้ตันตา เอาหินผาสัตว์ตอด บ่ถูกยอดบุญมี หินผาหนีก้อยกาด ตกตองญาติปีพง ยักษ์พายพงหลายแหล่ ก็บ่จ้างแก่ฉันใด ยินตันใจ๋จุผู้ เต้าผ่ออยู่ได้ได้ ตี้นั้นยักษ์ตั๋วลายผู้เฒ่า อันเป๋นเก๊าเสนา จื้อพญาพันธรเวช จบเสี้ยงเขตทิพมน มันก็หันรีบปนมวลหมู่ อันยังจอดอยู่หนานำ จึงสวดมนต์ยำบ่จ๊า เกิดต่อต๋าบัดเดียว หอกคมเขียวดาบกล้า ตกจากฟ้าลงมา มีหนำหนาสะสวาด ดั่งฝนหยาดลงดิน หน่อนรินทร์บุญใหญ่ ก็แก้ได้เร็วไว สวดมนต์ใจ๋ผาเสริฐ ลมหลวงเกิดตันต๋า ปัดนานาดาบหอก อาดาบตังหอก และตกขอกแดนไกล ยักษ์ดงไพรยศใหญ่ แป๋งไฟไหม้ลามมา หน่อพุทธาหนุ่มเนา สวดมนต์เป่าเป๋นฝน ตกผจญไฟใหญ่ หื้อวอดไหม้บัดเดียว ยักษ์ดงเขียวผู้เฒ่า จักแต่งเป่าฉันใด หน่อจอมไตรยศใหญ่ก็แก้ได้จุประก๋าน ยักษ์ใจ๋หาญพันธเวช สุดเสี้ยงเขตคาถา ยินสังกาหลายแหล่ ก็บ่จ้างแก้ไปได้ จึงเร็วไวฟั่งฟ้าวร้องเอิ้นป่าวโยธา เอาหินผาก้อนใหญ่มาเวทไว้จุปาย กึ๊ดใจ๋หมายขังไว้ บ่หื้อได้หนีไก๋ เสนาในจุโพ ฟังหัวหมู่ไขปัน เขาก็ปากั๋นจื้นยาว รีบฟั่งฟ้าวไก๋กล้า เอาหินผาก้อนใหญ่ก่อเวทไว้จุปาย ย้อนใจ๋หมายเป๋นแก่น บ่หื้อเจ้าแล่นพระหนี กั๋นก็ดีเมียแล้ว ขุนยักษ์ใหญ่ต่างต๋า ก็หื้อเสนาผู้แก่นออกรีบแล่นคืนหลัง เปื้อไว้ยังเจ้าหื้อฮู้เก๊ากิริยา ก็มีอั้นแลนา ตี้นั้นขุนยักษ์หาญผู้เฒ่า อันเป๋นเก๊าโยธา หันเสนาน้อยใหญ่ อันแวดไว้จุกำจุปาย ล้มลงต๋ายหลายแหล่ เต๋มจุกแง่ดงดอน เป๋นดังขอนจาวไฮ่ อันล้มไขว่กองกั๋น เต้าเหลือมันค้างไว้ กับผู้แควนใจ๊เจ็ดคน มันมาวนหลายหลาก ยินลำบากเหลือใจ๋ จึงเลี้ยวไวก้าวถอย บอกพวกน้อยต่างต๋า หื้อไกลการีบฮาว เข้าสู่ด้าวปุรี ไขว่าตี้บอกเล่าแก่ยักษ์เจ้าปารา จุมเสนาแควนใจ๊ ฟังขุนใหญ่ไขปัน ก็เร็วปันไวว่อง เข้าสู่ห้องเวียงใจ๋ รีบเร็วไววะวาด ขึ้นผาสาทหอคำ ยกมือตำต่างเก่าไหว้ยักษ์เจ้าปารา ไขกิยาบอกกล่าว หื้อฮู้ข่าวต๋ามมีก็มีอันแลนา ตังสุตวายักขราชา ส่วนพญายักขราช ฟังโอกาสตูนสาร แห่งเสนาแควนใจ๊ ซ้ำโขดไม้ปานไฟ สองต๋าใสต้องตะบาดะ ปากต้องก๋ายา ยกปาตาตืบปื้น รีบขึ้นยืนเร็วไว ไขกำไปร้องด่ายังพวกก้าโยธา ว่าฉันใดจานี้เล่า เสนาเก๊าตังต๋น ปาริปนมวลหมู่ ไปหมุบหมู่วำวาย บ่สมหมายใฝ่ฮอย ก๊านจายถ้อยแดนไก๋ เสนาในหนุ่มเฒ่า ขุนใหญ่เก๊าเสนา มีนำหนาหลายแหล่ ย่อมผาบแป๊สัตถารู อันมาจูต่อต้า ใต้ลุ่มฟ้าบ่กั๋วภัย ฮู้มนใจ๋ องอาจจบสิบปราสาทเหลือหลาย บ่ฮู้ต๋ายโดยง่าย บ่ฮู้ป้ายพระเน ดับอินทรีย์เสียงไขว่ ยังเป่าได้คืนมา ฉันใดจาวันนี้ สุดเสียงตี้จักหมาย เสนาหลายก้อยกาด ย้อนจายน้อยนาฏแดนไก๋ กูจักไปแลผ่อ หื้อแจ้งต่อสายต๋า ยักขราชายศใหญ่ ความโขดไหม้เผาใจ๋ กั๋นจะไขเสียงขาด ก็ลงจากผาสาทผางก๊า นำเสนามวลหมู่ อันค้างอยู่เวียงใจ๋ รีบเร็วไวฟั่งฟ้าว ไปรอดด้าวดอยผา กั๋นหันเสนาหนุ่มเฒ่า มีมากเต้าหลวงหลาย ตอดต๋นต๋ายหลายแหล่ เต๋มจุกแง่ดินดาน ยักษ์ขุนมารโขดไหม้ ดั่งเอาไหม้ตา ดั่งเอาไต้ไฟลน จึงสวดมนต์บ่จ๊า หมายหื้อพวกก้าคนใน อันต๋ายไปอันหมื่น ได้ปิ๊กฟื้นคืนมา มันสังกาแต๊ใส่ มันเกยใจ๊มาหลาย เป่าคนต๋ายน้อยใหญ่ ย่อมฟื้นได้ตันต๋า บัดนี้นาดูหลาก เป่าแล้วหากหายซอย บ่หันลอยจักตื่นใผ บ่ปิ๊กฟื้นคืนมา มันสัตตาแลผ่อหันเจ้าหน่อบุญมี มันจ๋ำดีจื่อได้ว่าจายนิสัย ก๋างดงตันปากกว้าง นอนจิ่มข้างนางนางงาม พงทะลามขึ้นใหญ่ กูนึกกึ๊ดไขว่ขุนนา จึงวางลาละไว้ก๋างป่าไม้ดงตัน เอาเมียมันมาสู่ยังตี้อยู่หอใจ๋ กึ๊ดในใจ๋ผ่อยผ่อน จักเอานางอ่อนสมสารีเป๋นเตวีกู้หอย นางนั้นป้อยหนีไป บ่มีใผสักผู้จักได้ฮู้และหัน บัดนี้ผัวมันเตียวสอด พดมารอดแดนกู เข้ามาจู๋ค่ำคายังพวกข้าโยธา มีนำนาหลายแล ล้มเต้าแผ่เหนือดิน กั๋นกูกิ๋นเสี้ยงเลี้ยงไส้ บ่ละไว้ดงดอน มันบ่รอนเตียวต้องมารอดห้องแดนกู มันเป๋นงูปิ๊ดร้าย มาปิ๊กไว้ขบต๋น จูมลิปนมวลหมู่ต๋ายหมู่หมู่นำนา เจ้าปารายักษ์ใหญ่ร้อนโขดไหม้เลือดใจ๋ แล่นเข้าไปบ่จ๊า หมายกุมคว้ากำเอา ยังต๋นคิงเหล่าน้อยนาฏ ยกขึ้นฟาดเหนือดิน หน่อนรินทร์บ่จ๊า ก็สวดมนต์ก้าเร็วปาน ยักษ์ดงตันสันที บ่หันทีตังใด กั๋นหนีไก๋ขดออก อยู่ปดขอกสวา แล้วสัตตาแลผ่อ จึงหันหน่อคำใจ๋ กั๋นผ่านผายเข้าใก้ หมายจักได้กับมือ หน่อบุญลือยอดซอย ก็กากาดก้อยหายไป มันสังกาใจ๋หลายแล ก็บ่จั้งแก้จันไปได้ เหื่อไข้จ๋นปอไหลย้อยศอก แล่นเข้าออกหลายตี้ ยักษ์ดงรียศใหญ่ อดบ่ได้เหลือใจ๋ จึงหนีไก๋ขดออกไปสู่นอกสวา แล้วก็ยิงธนูมาบ่จ๊า หมายจะฆ่าหื้อต๋าย ลูกธนูก๋ายมา ก๋ายมาไก๋เข้าป่าไม้หายสอย ถูกภูดอยก้นก๊าน เสียงสะต๊านดงหนา มันสังกามากเต้าว่าธนูเก่าเจียงคาน ลืมมานานแต่ไส เกยเจื้อได้กิ๋นมา ยิงสัตว์นานาป่ากว้าง คือแรดจ๊างและเสือหมี บ่ห่อนหนีหายกว่า ย่อมไหวหน้าปิ๊กคืนมา ฉันใดจาวันนี้ ป้อยหลีกลี้หายไป ยิงสัตว์ในไพรเมื่อก่อน ย่อมบ่ห่อนผิดหมาย สัตว์หลวงหลายใก้และไก๋ ยิงถูกได้ตันใจ๋ เป๋นฉันใดนี้ไซร้ ยิงจายถอยไล่ต่อต๋า ป้อยไก๋กาหลีกลี้ไปตกตี้แดนดง อันไก๋ส่งจากห้องไปถูกต้องดังหมาย ยักษ์ผีพายผู้เฒ่าโขดกว่าเก่าเหลือหลาย ก็จึงสวดมนต์ย้ายบ่จ๊า ยังมนต์ก้าเจียงคาน หื้อบันดาลอาเปต บังเกิดเหตุนานา คือเป๋นหินผาตกหยาด ตกจากอากาศไปบน เป๋นห่าฝนหอกดาบ ตกปะผาบเร็วไว หื้อเป๋นไฟเอาไหม้ เป๋นลมใหญ่พัดผ่าน เป๋นหลายอันหลายอย่าง มีต่างๆ นานา หน่อพุทธายศใหญ่ก็แก้ได้จุประก๋าน ยักษ์ใจ๋หาญกาหยาบก็บ่จ้างผาบไปได้ เสี้ยงมนต์ใจ๋วิเศษ ศาสตราเปตเฮียนมา มันจึงจ๋ากล่าวถ้อยว่า ดูราจายถอยปาลา วันนี้นา ดาค่ำนกน้อยพร่ำหาก่อน มึงจุ่งนอนอยู่ตี้นี่ อย่าหลีกลี้ไปตี้ไหน ต๋าวันใสพุ่งเจ๊า กูจักปิ๊กปอกเต๊าขึ้นมา กั๋นมันจ๋ากล่าวแล้ว ก็กากาดแก้วถอยหน ปาริพลมวลหมู่อันค้างอยู่เหลือหลาย ออกผันผายรีบเอา เข้าสู่ด้าวปุรีก็มีหั้นแลนา ตามาถังภากาสินตุ สัทธาอาสัทธาสัพพัญญูสักสวัสดิ์ หันบทบาทไปหลัง อัฏฐะยังไปแจ้ง พระจึงแสดงเตสนา ว่า อะถะโข โส ยักขราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนพญายักขราชสูญเสี้ยงขาดฤทธี เวทมนต์ดีน้อยใหญ่ เกยเจื้อได้ใจ๊เมินมา บัดนี้ใจ๊แล้วบ่แป๊หนอ แก้วบุญผายเจ้าบ่ต๋ายความนา เหลือแล่นกว่าหนีไก๋ สุดวิสัยเสี้ยงขาด แห่งสัตตราเปตตี้เฮียนมา ใจ๊เววาปันบา ใจ๊เววาปันบา จึงร้องด่าพระผายว่า ดูราจายต่างค่าย มึงนี่ร้ายนำหนา ข้าโยธาน้อยใหญ่ ต๋ายเสี้ยงไขว่หนานำ มึงอาธรรมหยาบจ๊า กั๋นคว่ำหน้าวำวาย ดับจิตต๋ายม้วยมอด เตี้ยงบ่รอดอเวจี หลายแสนปี๋ไขว่จอด บ่ห่อนรอดอบาย มึงอย่าหมายได้เกิดในตี้ผะเสริฐเมืองคน ส่วนเมืองบนจั๊นฟ้า ซ้ำยิ่งกว่าไก๋ทรง มึงเตียวดงดันดอสอด พดมารอดแดนกู กูอินดูละไว้ ป้อยเกิดได้เป๋นภัย มึงรีบไปอย่าจ๊า จุ่งหนีกว่าบัดเดี่ยว กั๋นกูบ่ฮู้เร็วรีบอ้าว กูจักน้าวขอฟัน ยักษ์ดงตันโขดกา ร้องอื้นด่าหลายประก๋าน ก็มีอั้นแลนา เมื่อนั้นหนอพุทธาต๋นองค์อาจ ก็กึ๊ดขวาดคะนิงใน ว่ากั๋นรอไปปายหน้า จักเนิ่นจ๊าเสียก๋าน จึงอธิษฐานก้มเกล้าว่า ขอยักษ์เฒ่าปาลา มีก๋ายาแข็งกระด้าง เหลือหือเหลือค้างจิตใจ๋ ฮู้จะไขกล่าวถ้อย อย่ากาดก้อยมรณา กั๋นหนอพุทธาอธิษฐานแล้ว ก็ยกมือแก้วเตียมใจ๋ จี๊ไปไวบ่จ๊า ตี้ยักษ์ก้าปาลา หันตันต๋าแต่เล่า ยักษ์บาปเศร้าพงพราม ล้มเต้าลงบ่จ๊า เหยียดต่อหน้าพระสุธา มีแข้งขาแข็งกระด้าง ดั่งมัดค้างติดกั๋น บ่อาจผันลุกได้ กระด้างไขว่อินทรีย์ หนอมุนียอดซอย จุ่งกล่าวถ้อยกำไป ว่าดูราเจ้าห่อใจ๋ยศใหญ่ อันบาปใบ้ปาลา ฉันใดจาตันเต๊า ตอดต๋นต๋าเต้าดินต๋าย ต้านเตี้ยงต๋ายม้วยมอด บ่อาจรอดนั้นไป กั๋นมีใจ๋สะต้าน กึ๊ดผ่านญาณกั๋วต๋าย อย่าจ๋าหมายกาหยาบ จุ่งรีบกราบตั๋วเฮา เฮาบ่เอาเป๋นตูต จักผายโผดวังลา ห หื้อไกลกล้ากอยกาด ปู๊นบ่วงบาทตังต๋าย กั๋นบ่ถวายขับไหว้ ดังเฮาได้ใค่ปัน ผ่อบ่หันตางรอด เตี้ยงหมอยมอดบัดเดี่ยว ยักษ์ดงเขียวยศใหญ่ ซ้ำโขดไหม้เหลือใจ๋ ไขกำไปร้องด่า ว่าดูราจายถอยจ๊าปาลา กูบ่สาขับไหว้ ยังคนถอยไล่คนใด กูต๋ายไปก็แล้ว บ่กาดแก้วกิ๋นแหน่ง มึงจักแต่งหลับซา อย่าได้จ๊ามาปัน จุ่งเร็วปันฟักฟาด หื้อกูก้อยกาดเสียไว กูอยู่ไปเนิ่นจ๊า เตี้ยงเผิดนาอายคน เตวดาบุญจุห้อง ผับเตือนทองดงไพร เตี้ยงเยาะเย้ยสะซ้าว ลือตั๋วด้าวอาณา มึงจุ่งมาอย่าจ๊า จุ่งรีบฆ่าต๋นกู หน่อสัพพัญญูหนุ่มเต้า จักลมเล้าฉันใด ยักษ์จังไรกายาบ ก็บอกหื้อข้าฉันใด ก็มีหั้นแลนา โพธิสัตว์ตู อันว่าปะนะหน่อโพธิสัตว์ต๋นองอาจ บ่ไม่มาดเคืองกา ยินขุนนายักษ์เฒ่า คะนิงเล่าในใจ๋ จี้มือไปบ่จ๊า หื้อยักษ์กล้าคืนมา ยักษ์ปาลายศใหญ่ก็ลุกได้ตันใจ๋ มันเร็วไวลุกขึ้น เอาตี๋นตืบปื้นดินดอน แผ่นดินคอนไหวหวั่น สะต๊านสั่นดงนา จ๋ากำหวานตันต่อ ด่าเจ้าหน่อบุญมี ว่าดูราจายกาลีหยาบจ๊า จุ่งรีบฆ่ากูต๋าย มึงอย่าหมายกึ๊ดใฝ่ หื้อกูไว้ไว้วันต๋า กูมะละนาความหน้าผาเสริฐกว่าเหลือหลาย กูบ่หมายจักอยู่ หื้อคนอู้ติเตียนขวาน กูขอผันบังเกิด เอาก๋ำเนิดวันลุน จักเฮียนกุณองอาจ มาฟักฟาดมึงต๋าย เจ้าบุญผายยอดซ้อย ได้ยินถ้อยสามาน อันยักษ์ใจ๋หาญหยาบจ๊า หากร้องด่าเหลือใจ๋ จึงจี้นิ้วมือไปแถมเล่า ยักษ์ผู้เฒ่าพงดอง ก็ล้มลงบ่จ๊า นอนเหนือหน้าปัฐภี กายะอินทรีย์แข็งกระด้าง หากเหลือค้างจิตใจ๋ มันก็ไขกำถ้อยด่าเจ้ายอดซ้อยดงอ่อน หน่อผู้ทอนบุญใหญ่ มีใจ๋ใฝ่คุณนา จี้ขึ้นมาแถมเล่า ยักษ์บาปเศร้าสามาน จักจะยังจะหาญดังก่อน บ่ฮู้ผ่อนบางเบา ต๋นคิงเล่าจี้ใส่ ทวนคบไขว้สามที ยักษ์กาลีหยาบจ๊า ก็บอกหื้อข้าเหลียวปาน หน่อจอมธรรมหนุ่มเนา กึ๊ดใจ๋เล่าคะนิงใน ว่ารอยยักษ์จังไรยศใหญ่ จีวิตไขว้บัวระมวล กาละควรมารอด มันจึงตอดต๋นต๋าย บ่กึ๊ดหมายอยู่สร้างเป๋นเจ้าจ๊างนั้นไป มันจึงไขกำด่าหื้อกูข้าหลายตี้ หน่อมุนีกึ๊ดแล้ว ก็จี้นิ้วแก้วเตรียมใจ๋ เสนาในหนุ่มเฒ่า มีมากเต้าเหลือหลาย อันนอนต๋ายอันหมื่น หื้อได้ปิ๊กฟื้นคืนมา จุมเสนาน้อยใหญ่ก็ลุกขึ้นมาได้บัดเดี่ยว แล้วรีบเร็วมาไกล ไหว้เจ้าหน่อไท้บุญนา ขอคุณนาผายโพด หื้อป๊นโต้ษเมื่อมอน ต่างก็ยกกลอนก้มเกล้า ขออยู่เฝ้าอาสาริร่ำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋านก็มีอันแลนา เมื่อนั้นหนอพุทธาหนุ่มเนาก็บอกเล่าจะไข หื้อเสนาในน้อยใหญ่ได้ฮู้ไคว่ต๋ามมี ว่าเจ้าปุรียักขราชใจ๋ห้าวหาญมัวดำ ใค่ยังกำหยาบจ๊าจ๋ำหื้อข้าวำวาย เหตุละอายจาวหมู่บ่หวังอยู่ยาวไป กั๋นจะไขกล่าวแล้วก็จี๊นิ้วแก้วเตียมใจ๋ ใส่เจ้าหอใจ๋ยักกา หื้อความหน้ามะระณา เจ้าปารายศใหญ่อันโขดไหม้เหลือหลาย เสียงด่าหายตันบาด จีวิตขาดต๋ายไป เสนาในมวลหมู่อันเฝ้าอยู่แลหัน เขาก็ปากั๋นตกสะต้าน จุผู้ย้านกั๋วต๋าย ยอมือถวายขับไหว้ เซิ่งเจ้าหน่อไท้จุคนคน หน่อตะสะปนบ่จ๊า ก็หื้อพวกข้าโยธา รีบแต่งดาฟั่งฟ้าว เลิกซากยักษ์ห้าวใจ๋ไฟ ก๋างดงไพรป่าไม้ หื้อเมี้ยนไขว้บัดเดี่ยว ตี้นั้นเสนาหลายหนุ่มเฒ่าอามาตย์เก๊าต่างต๋าไหลกั๋นมาน้อมไหว้ ขอเจ้าหน่อไท้บุญมีสืบปุรีแตนแตน เป๋นหลักเป๋นแก่นแก่เมือง เจ้าบุญเรืองน้อยหน่อบ่ต้านต่อกำได้ เสนาในมวลหมู่ได้ขวาดฮู้สัญญา ต่างก็สูมนัสสาจื้นยาว โห่ร้องเศร้าเนืองนาน แล้วก็ปากั๋นมาแวดเฝ้า แห่ยังเจ้าบุญมีเข้าปุรีฟั่งฟ้าว ขึ้นสู่ดาวโรงก๋าน แล้วก็ปากั๋นอภิเษกอติเรกมงคล ยกยังต๋นแห่งเจ้านันทกุมาร หื้อเป๋นเจ้าเวียงใจ๋ ยกสรีนงไวยอ่อนน้อย งามจื้นจ้อย จื้ออัสมาลา หื้อเป๋นจายายศยารวบแต้นเต๊าเสวยเมือง ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังจ๋ำปาสีตน ปกตี้ 15 ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องจ๋ำปาสีต้น ตี้ได้เตสน์เตสนาไปในต๋อนตี้ 15 แบบทำนองแบบปื้นเมืองเหนือก็จบลงไป ปอออกศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้เจ้านันทกุมารหน่อโพธิสัตว์เจ้า ออกเซาะหายังนางปทุมมาไกรสร โอ้ เดินไป เดินไปดีไปเรื่อยๆ หลังจากตี้เมื่อก่อนเกยนอนตวยกั๋นตี้นี่ ตื่นขึ้นมาเยียะใดนางหายไปตี้ไหน เดินเซาะหาไป โอ้ จ๋นปอเข้าเขตเมืองยักษ์ เซาะไปเซาะเงา เซาะไปติ๊กๆ หมู่ยักษ์ตังหลายหันนันทกุมาร โอ้ วันนี้เฮามีโจคละ เฮามีโจคปากวันนี้ หมู่ยักษ์ตังหลายก็ โอ้ วันนี้เฮามีโจคปาก จะได้กิ๋นจิ๊นมนุษย์ เขาเล่าลือว่าจิ๊นมนุษย์นี่มันหวานกว่าจิ๊นสัตว์ป่านี่นะ เขาก็นึกในใจ๋ เออ หมู่ยักษ์ตังหลายก็เตรียมหอกเตรียมดาบปุ้งใส่ละ เอาดาบปุ้งใส่อย่างใดก็บ่ถูกอะ หอกดาบก็จ๋นปอหัก ปุ้งใส่ไป มันไปปุ้งใส่หินใส่ผาเหีย มันบ่ถูกเจ้านันทกุมาร อย่างใดนะ หัวหน้าจื้อว่าพญาพันธเวศ หัวหน้ายักษ์นี่นะ มันก็ร่ายมนต์ ร่ายมนต์หื้อหอกดาบตกลงมาอย่างห่าฝนน่ะ ร่ายมนต์เหมือนฝน เหมือนหื้อหอกดาบตกลงมาเหมือนห่าฝน บ่หื้อมันไปรอดตี้ไหน มันจะต้องถูกเจ้านันทกุมารแน่นอน โอ้ ดาบก็ตกลงมาแต๊ มันบ่ถูก มันบ่ถูก เจ้านันทกุมารก็ร่ายมนต์ล่ะ ร่ายมนต์หื้อเป๋นลมหลวงนะ แก้กั๋นไปแก้กั๋นมา หื้อเป๋นลมหลวง ปั๊ดเอาหอกดาบนั้นไปตกตี้อื่นหมด ไปตกตี้อื่นหมด บ่ถูกต้องกายาของหน่อโพธิสัตว์เจ้าแม้แต่ด้ามเดียว หลังจากนั้นเจ้านันทกุมารก็อธิษฐาน อธิษฐาน อธิษฐาน จี๊นิ้วหื้อล้มต๋าย หื้อหมู่เสนาอามาตย์ตังหลายล้มต๋าย หื้อเหลือแป๊ หื้อเหลือเจ็ดคนเอาละ หมู่เสนาตังหลายหันอย่างอั้น โอ้โห คนเฮาตังหลาย หมู่เสนาตังหลาย ล้มต๋ายกั๋นเป๋นเบื่อเนี่ย คงเหลือเจ็ดคนน่ะ เจ็ดคน เขาตกอกตกใจ๋ รีบไปรายงานหื้อพญายักษ์ได้ฮู้ พญายักษ์ฮู้ยิ่งโขดใหญ่ มันจะมีอำนาจบัดอันยำมากมอกใด ลองออกไปผ่อ พญายักษ์ออกไปผ่อด้วยต๋าตน ไปผ่อ มันเป๋น เฮาจ๋ำได้ว่า ไอ้คนนี้เนี่ย เมื่อก่อนมันนอนกับเจ้า มันไปนอนกับเจ้าสุริยไกรสรเนี่ย ตี้เฮาลักมานั่น มันเป๋นคู่ครองของนางไกรสรนี่ มันตวยมาถูกต้องนี่ เดี๋ยวจะบอกมอกมันสักกำ พญายักษ์ พญายักษ์เดินเข้ามาใก้ หมายจะจับยับเอาโดยง่าย เข้ามาใก้ หน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้าสู้กับพญายักษ์หลายอย่าง จ๋นบ่ฮู้ว่าจะอู้เอาวิธีใดมาสู้กับพญายักษ์ โดยวิธีใดก็ต๋าม ยักษ์ก็ยอมก๊าน ยักษ์ก็ยอมก๊านไปหมด มันบ่ฮู้จะโดยวิธีใด ยักษ์ก็มีทิฐิเนาะ ก็มีทิฐิ บ่ยอมโดยง่าย กั๋วเสียหน้าเสียต๋า กั๋วเสนาอามาตย์จักติฉินนินทาว่าไปยอมกับมนุษย์ ยอมก๊านมนุษย์ พญาเป๋นใหญ่บ่มีอำนาจ ว่าอย่างนั้น กึ๊ดในใจ๋ อย่างใดอย่างใดก็ต้องสู้ต๋ายละ ทุกวิธีทาง ดุด่าว่ากล่าวหน่อโพธิสัตว์เจ้าต่างๆ นานา สุดท้าย เจ้านันทกุมารหน่อโพธิสัตว์เจ้าเตือนบ่ฟัง เตือนบ่ฟัง จี๊นิ้วใส่ หื้อพญายักษ์ล้มต้าว แข็งกระด้าง แต่บ่หื้อต๋าย บ่หื้อต๋าย อยากจะสอนพญายักษ์ต๋นนี้ ต๋นมีทิฐิเนี่ย ต๋นมีทิฐิอันแฮงกล้า นอนกระด้าง แล้วเจ้านันทกุมารก็ฮู้ว่ามันบ่ต๋าย แต่ทรมานหื้อนันทกุมาร หื้อพญายักษ์ได้สำนึกเต้าอั้น อย่างใดอย่างใดก็บ่ยอม เพราะว่ามันมีทิฐิ ถ้าขืนยอมก๊านยังหมู่มนุษย์แล้ว เฮาเป๋นพญายักษ์ปกครองหมู่เขาตังหลาย เขาก็จะติฉินนินทา ดุด่าว่า ติฉินนินทาว่าเฮาต่างๆ นานา ยอมต๋ายเหียดีกว่า พญายักษ์กึ๊ดอย่างนั้น เมื่อเป๋นอย่างนั้น เมื่อนันทกุมารก็จี๊นิ้วหื้อต๋ายต๋ามตี้ความต้องก๋าน เมื่อพญายักษ์ตี้ไปลักเอายังนางปทุมมาไกรสรมานั้น ต๋ายไป หมู่เสนาอามาตย์ตังหลาย เสนาตังหลายก็ยกบ้านยกเมืองหื้อแก่หน่อโพธิสัตว์เจ้า แก่หน่อโพธิสัตว์เจ้าได้ปกครองบ้านเมืองยังพญายักษ์ และก็หมู่เสนาอามาตย์ตังหลายก็ยินดียกยังนางอสมาลา อสมาลานี่ตี้พญายักษ์เนี่ยไปเอามาจากดอกบัว หื้อเป๋นคู่ครองแหมคนนึ่ง หื้อแก่หน่อโพธิสัตว์เจ้า ปอกศรัทธาญาติโยมตังหลาย หน่อโพธิสัตว์เจ้าก็ได้นางอสมาลาเป๋นคู่ครองแหมคนนึ่ง พระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ผูกตี้ 15 ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ต๋อนตี้ 20 ต๋อนตี้ 20 ในวันจันทร์หน้า เป๋นลำดับต่อไป สำหรับเวลาตี้เหลือนี้ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 081 289 8992 เมื่อกี้ใผโทรมาเนี่ย เจริญปอน เจริญปอน อ๋อ เมื่อกี้มีคนโทรมา ใผโทรมาเน่อ เจริญปอน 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 ฮับสาย เจริญปอน โอ้ บ่ฮับสาย อ๋อ เสียงหลุดไปละ เสียงหลุดไป โทรมาใหม่เน่อ โทรมาใหม่เน่อ เจริญปอน เอาไว้เถอะเจ้าอาจ๋ารย์ โทรมาจากไหน แม่ปานีกา แม่ตุ๊บ้านเรา โอ้ แม่ตุ๊ แม่ตุ๊ ฟังอยู่เน่อ ฟัง บ่ได้ฟังอยู่ได้อะ ฟังอย่างนี้ ฟังชัดเจนดีเนาะ แม่ตุ๊เนาะ เจ้า ชัดเจนดี อ๋อ แม่ตุ๊สบายดีเนาะ เจ้า เจริญ กำลังใจเน่อ เออ เจริญปอนเน่อ แม่ตุ๊เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน อ๋อ กราบไหว้สาเจ้า ต้านพระครู โทรมาจากวังเหนือเนาะ เออ บ้านห้วยกาญ อยู่บ้านแสนหอม โอ้ เดี๋ยววันนี้ได้ฟังเต็มอิ่มแล้วเน่อ อั้นกา โอ้ กูเติร์ดนี่เปิ้นตัดไปเห็นเอา 91 อะ อ๋อ เดี๋ยวนี้ฟัง 98 เนาะ 98.75 นะเจ้า ดังดีก่อ โอ้ ชัดเจนดี มันโซ่ซ่าใส ได้วิทยุน้อยอะ ใก้กั๋น ใก้กั๋น ถือว่าบ่ไก๋กั๋นเนาะ เจ้า โอ้ ดีละ ดีละ โอ้ ดีใจ๋ วันนี้ได้ฟังจ๋นจบ ก็ตื่นเมื่อตี 2 ไปเน่อเจ้า เน่อ ส่งน้ำตาล หื้อกำลังใจ๋ต้านพระครูนะเจ้า กราบไหว้สาเจ้า แม่สายทอง แม่สายทอง บ้านห้วยกาญ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรมาจากไหน แสนโฮมเจ้า ฟัง โอ้ ฟังติดต่อเนื่องเนาะ เจ้า โอ้ ฟังไปเรื่อยๆ เน่อ เจ้า โอ้ ม่วนแต๊ มีสาระเนาะ เจ้า เจ้า ขอบคุณ ขอบคุณเน่อ เจ้า สาธุ สาธุ เจ้า เจริญปอน เจริญ ไหว้สาเจ้า ต้านอาจ๋ารย์ โอ้ อันนี้มาจากวังเหนือลำปางเนาะ เจ้า จากวังเหนือ แสนต่อ แสนต่อ อำเภอวังเหนือเจ้า บ่ใจ้ล่องเคาะกา แม่นเจ้า ตำบลล่องเคาะน่ะ โอ้ ล่องเคาะ ล่องเคาะ อ๋อ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี อยู่แสนต่อ ตำบลล่องเคาะ อำเภอวังเหนือเจ้า วังเหนือลำปางนี่เนาะ เจ้า เจ้า เจริญปอนเน่อแม่เน่อ เจ้า หื้อกำลังใจ๋นะเจ้า ฮักษา อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน แม่อำพร เจ้า ไหว้สาเจ้า เมืองดีฟังอยู่เน่อ เออ ฟังชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ตังลี้ฝนตกก่อ บ่ตกแฮงต้าน ฮ้อนขนาด โอ้ วันสองวันนี่ก็บ่ตกอะ บ่ตกเจ้า โอ้ ตังนี้มีพ่อง มีตก วันซืนนี่มีตก มันตกตำรอบๆ ตังอื่นมาเจ้า อ๋อ แต่ตี้ตำตั๋วอำเภอนี่นี่มันบ่ตกอะ เนี่ย อ๋อ สักวันไท้ตกอะ เจ้า ยังมีโอกาสอยู่เน่อ เจ้า ก๋ำลังใจ๋นะเจ้า เจริญพร เจ้า ก็ไหว้สา สุข บางส่วนบางตี้แห่งตก บางตี้ก็บ่ตก มันบ่แน่นอน มันนี่แถวสันป่าตองนี่ก็ตกกั๋นหลายตี้ ก็จุ่มเย็นมาพ่อง ปอกศรัทธาญาติโยมตังหลายได้ฟังพระธรรมเตสนา เป๋นข้อเตื๋อนสติแก่หมู่เฮาต้านตังหลาย คนตี้มีทิฏฐิ ทิฏฐิคือความเห็น ความหันของตั๋วเก่าเนี่ย เอาความหันของตั๋วเก่าเป๋นใหญ่ล้ำไปก็บ่ดีเน่อ ต้องฟังเหนือฟังใต้ ฟังแล้วนำมาพินิจพิจารณา แล้วว่าอันใดมันถูกมันต้อง เฮาหันคนเดียวว่าถูก แต่คนอื่นตังหลายเป๋นเก้าคน 10 คนหันบ่ถูก ก็ต้องยอมฮับ เป๋นประชาธิปไตย เอาประชาชน เอาความหันของคนส่วนใหญ่เป๋นประมาณ บ่ใจ้ว่าเอาขี้ข้างเข้าถูตนถูก เฮาถูกคนเดียวหมด บ่ใจ้ จ๋นยอมต๋าย จ๋นยอมเสียจีวิต นี่เปิ้นฮ้องว่าทิฏฐิสูงล้ำไป เหมือนกับพญายักษ์ว่า ข้าขืนอยู่ต่อไปจะเป๋นอายคนอื่น เนี่ย อายคนอื่น อายลูกน้อง อาย ก็ต้องยอมฮับ เฮาทำบ่ถูกบ่ต้อง ประชาชนตังหลาย หมู่เสนาอามาตย์ตังหลายก็จองดีอกดีใจ๋ตี้ผู้นำตั๋วเองตี้บ่มีศีลบ่มีธรรม เสียจีวิตไป จึงอัญเจิญหน่อโพธิสัตว์เจ้าเป๋นพญาเจ้าเมือง เจริญปอน ครับ กราบไหว้สาครับ โอ้ ป้อบุญธรรม อ้าว ป้อบุญธรรมสบายดีเนาะ ครับ สบายดีครับ โทรกำแรกเป๋นหยังฮู้อ่ะ ฮะ เป๋นจะได ต๋อนตี้ต้านว่า เจริญพร เจริญพร น่ะ บ่ได้ยิน บ่ได้ยินออกอันโทรศัพท์อะ อั้นกา โอ้ เป๋นหยังฮู้ฮะ เดี๋ยวกี้เนี่ย อีกกี้นี่กา ครับ ครับ กำแรกนั่นกา อ๋อ มันจะฮัก ตี้ คนต้านว่า จะฮับ เจริญพรนั่นเนาะ คงจะฮับบ่ตันก้าอย่างใดก้า ผมก็ฮับฟังนี่แหละ แล้วมันออกอะ เออ เออ ดีละ ดีละ เดี๋ยวนี้ดีแล้วเนาะ ครับ เดี๋ยวนี้ดีแล้วครับ อ๋อ ฝนตกก่อตังเจียงฮาย เวียงป่าเป้า โอ้ ตก ตกวันซืนครับ แต่ว่านี่ โอ้ ตก วันเดียวคงเป๋นวันเดียวกั๋นนั่นแหละ วันซืนนี่ตกเป๋นชั่วโมงเนอะ โอ้ จุ่มเย็นดีเนาะ โอ้ น้ำเต็มห้อง เต็มห้องอ่ะ โอ้ ดีละ ดีละ บ่มีลมก้า ป้อบุญธรรม เออ ลม ลมก็มีบางตี้เฮ้ย นั่นกา ไม้ตี้วัดยันสีทาวาสนั่นก็ล้มไปตึงต้นแหละ โอ้ แสดงว่าลมแฮง เออ แฮงเต็มตี้ ต้านสบายดีเนาะ ก็สบายดี สบายดี ครับ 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 ครอบครัว ครอบครัวของป้อบุญธรรมสบายดีเนาะ ครับ สบายดี โอ้ ทุกคน บุญรักษา ครับ บุญรักษาเน้อ ครับ สบายดีครับ อยู่ดีมีสุข เอาละ ปอออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลามาจะหมดเวลาละ เวลาตี้เหลือสักนาที 2 นาทีนี้ก็ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมตังหลาย ตี้เปิดเครื่องฮับฟังในเจ๊านี้ทุกท่านทุกคน ตี้ได้ฟังพระธรรมเตสนาก็ขอเป๋นสิริมงคลแก่ปอออกศรัทธาญาติโยมตังหลาย อยู่ดีมีสุขบุญรักษา ก็ขอทุกท่านจงมีอายุวรรณะสุขะพละ มีสุขภาพแข็งแรง มีความคิดมีความปรารถนาสิ่งใดๆ อันเป๋นไปในทางชอบธรรม ก็ขอสมดังกำมักกำผาถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้นจุ่งจักมี อายุวัณโณสุขังพลัง